ఛానల్ ఎంజాయ్ వ్లాగ్స్. మనమైతే అనంతపూర్ టు తిరుపతి జర్నీ అయితే స్టార్ట్ చేస్తాం. చాలా రోజుల తర్వాత ఈ వీడియో అనేది మనం చేయడం జరుగుతుంది. మనకి కర్ణాటక రైడ్ అయిపోయిన తర్వాత మంచిగా సపోర్ట్ చేసినారు. నా ఛానల్ సబ్స్క్రైబ్ చేసిన ప్రతి ఒక్కరికి నా ధన్యవాదాలు. ప్రజెంట్ అయితే మనం అనంతపూర్లోనే ఉన్నాము. అనంతపూర్లో ఇరానీ చాయ్ తాగుతున్నాను. ప్రజెంట్ అయితే నైట్ టైం జర్నీ చేస్తాను. ఏది వీడియో ఎప్పుడు నైట్ టైం చేస్తాను అనుకుంటాను, ఏమనుకోద్దండి, టైం అడ్జస్ట్ చేయలేదు. నాకు ఈ టీటీడీ బుకింగ్ అయితే రేపు ఉంది, 30వ తారీఖు, అది 7 గంటలకు ఉంది. ఇప్పుడైతే ప్రజెంట్ అనంతపూర్లో ఉన్నాం. అనంతపూర్ నుంచి తిరుపతి ఎక్స్ప్లోర్ అయితే స్టార్ట్ అయింది. ఇంకా మన ఛానల్ ఎవరైనా సబ్స్క్రైబ్ చేయకపోతే ప్లీజ్ డూ సబ్స్క్రైబ్ టు అవర్ ఛానల్. థ్యాంక్ యూ ఆల్. థ్యాంక్ యూ ఫర్ వాచింగ్. హలో గైస్, మనమైతే ఇప్పుడు మన జర్నీ అయితే స్టార్ట్ అయింది. నేను ప్రజెంట్ అయితే ఇరానీ చాయ్ దగ్గర ఉన్నాను. ఇది బైపాస్ కదా, ఇక్కడ చాయ్ దొరుకుతుంది. ఇరానీ చాయ్ అని చాలా బాగుంటుంది. మీరు ఎప్పుడైనా వస్తే ఇక్కడ ట్రై చేయండి, చాలా బాగుంటుంది. మన జర్నీ అయితే స్టార్ట్ అయిందనమాట. ఇక్కడ మనకి రోడ్డు అయితే సరిగ్గా లేదు, రోడ్డు ఇంకా కన్స్ట్రక్షన్లో జరుగుతూ ఉంది. కొంచెం చూసుకొని జాగ్రత్తగా వెళ్ళాలి. అలాగే వర్షాలు కూడా చినుకులు పడుతూ ఉన్నాయి మన అనంతపూర్లో అయితే. మనమైతే బ్యాగ్ అయితే మొత్తం సర్దేసుకొని రెయిన్ కోట్స్ అన్నీ పెట్టేసుకొని మొత్తం బయలుదేరేసామన్నమాట. ఇక్కడ నేను ఈ ట్రిప్పులో మీకు ఏమేమి ఎక్స్ప్లెయిన్ చేయబోతున్నాను అంటే, ఫస్ట్ నేనైతే తిరుపతికి వెళ్ళి తిరుపతిలో ఉన్న ప్లేసెస్ మ్యాక్సిమం మీకు కవర్ అయ్యేలాగా ట్రై చేస్తాను. ఇక్కడ నుంచి అనంతపూర్ టు తిరుపతి ఎగ్జాక్ట్గా నాకు తెలిసి 279 అలా ఉంటుంది. అది కూడా నేను ఎగ్జాక్ట్గా చెప్పలేను, అప్రాక్సిమేట్గా చూసి మళ్ళీ మీకు డిస్క్రిప్షన్లో పెడతాను ఎన్ని కిలోమీటర్స్ ఉంది ఏమనేది. ఇక్కడ ఎంత బడ్జెట్ అయింది, ఎంత అయింది అనేది కూడా మీకు ఈ ట్రిప్పులో నేను ఎక్స్ప్లెయిన్ చేస్తాను అనమాట. ఎక్కడెక్కడ మనము పెట్రోల్ కొట్టించుకున్నాం, టిఫిన్ ఖర్చులు ఎంత అయినాయి, అలాగే దర్శనం ఎట్లా, అక్కడ A to Z మీకు మొత్తం నేను ఎక్స్ప్లెయిన్ చేస్తాను నీట్గా. ఇది మనం వెళ్తున్నది అయితే నైట్ టైం జర్నీ. ఎస్కే దగ్గరికి ఇప్పుడు వెళ్తూ ఉన్నాం. నైట్ అనంతపురం వాళ్ళకైతే ఎవరికైనా అర్థం అవుతుంది. ఇక్కడ చూడండి, మొత్తం ఎస్కే దగ్గరికి అయితే వచ్చేసాను. మనము వెళ్తున్నది అయితే నైట్ టైం జర్నీ. గైస్, మనమైతే అనంతపురం నుంచి కదిరి వెళ్తున్నాం. ఇది కదిరి బైపాస్ అనమాట. అనంతపురం నుంచి కదిరి బైపాస్. ఇది రోడ్డు కొంచెం బాగుంది, కొంచెం బాగాలేదు. అంటే ఎస్కే ఒకటి బాగాలేదు, ఎస్కే దగ్గరకు వచ్చేకి. తర్వాత అంతా బైపాస్ బ్రహ్మాండంగా ఉంది రోడ్డు. కదిరి నుంచి మేము మదనపల్లి రోడ్డు వెళ్తున్నాము తిరుపతికి. నైట్ జర్నీ ఎంతవరకు కొనసాగుతుందో నాకు కూడా తెలియదు. ప్రజెంట్ అయితే 8 అవుతుంది. ఒకవేళ ఇద్దరు వస్తే ఎక్కడ ఆపేసి పడుకుంటాం అనమాట. గైస్, తిరుమల తిరుపతి దేవస్థానం అయితే మీకు మంచిగా చూపిస్తాను నేను, నాకు సాధ్యమైనంత వరకు. చాలామంది చేసింటారు ఇంతకుముందే తిరుపతి వ్లాగ్స్. నేను కొంచెం మీకు చెప్తాను కొన్ని ఇంపార్టెంట్ ఇన్ఫర్మేషన్స్. నేను చాలాసార్లు వెళ్ళాను తిరుమలకు. నేను మంత్లీ వన్స్ వెళ్తూనే ఉంటాను, కానీ ఫస్ట్ టైం వ్లాగింగ్ ద్వారా వెళ్తున్నాను. నా ఛానల్ని సబ్స్క్రైబ్ చేసిన ప్రతి ఒక్కరికి ధన్యవాదాలు. ఇంకా మన ఛానల్ ఎవరైనా మొట్టమొదటిసారి చూస్తూ ఉంటే ప్లీజ్ డూ సబ్స్క్రైబ్ టు ఎంజాయ్ వ్లాగ్స్. థ్యాంక్ యూ ఆల్. ముదుగుపకైతే వచ్చేసాం అనమాట. ముదుగుపకైతే ఇప్పుడైతే డీజిల్ వేయించుకున్నా. ఆల్రెడీ దీంట్లో కొంచెం ఉండింది డీజిల్. నేనైతే కరెక్ట్గా ఇప్పుడు డీజిల్ అయితే 2000 రూపీస్ తీసుకున్నా. ఇక్కడ నుంచి తిరుపతి, ముదుగుప నుంచి తిరుపతి 227 కిలోమీటర్లు ఉంది ఎగ్జాక్ట్గా. డీజిల్ అయితే వేయించుకున్నా ఇప్పుడే. చాలా మంది మన ఛానల్లో ఏమంటున్నారంటే బడ్జెట్ అంతా కూడా పెట్టమంటున్నారు. తప్పకుండా
ఇప్పుడైతే 2000 డీజిల్ వేయించుకున్నా, 2 పాయింట్లు తక్కువ ఫుల్ ట్యాంక్కి అయితే ఉంది. సమయం అయితే 9 అవుతుంది. ఇంకా జర్నీ అయితే కొనసాగుతూ ఉంది. మనమైతే నైట్ లేట్ అయిపోయింది కాబట్టి మన జర్నీ కదిలో కొంచెం రిలేటివ్స్ ఉంటే ఇక్కడే మాట్లాడించుకొని ఇక్కడే స్టే చేసాం అనమాట. మనమైతే ఇప్పుడైతే అర్లీ మార్నింగ్ 3 o'clock అవుతుంది టైం అయితే. మనమైతే ప్రజెంట్ కదిర్లో ఉన్నాము. కదిరి నుంచి నేను తిరుమలకి వెళ్తున్నాను. తిరుమల నాకు దర్శనం టికెట్ వచ్చి ఈవినింగ్ ఉందన్నమాట 7 PM కాబట్టి నేను మొత్తం మీకు తిరుపతి మొత్తం చూపిస్తాను. తిరుపతిలో చూడవలసిన ప్లేస్లో అవన్నీ. ఓకే, థ్యాంక్ యూ. చూడండి. గైస్ ఇది అర్లీ మార్నింగ్ కదా, ఫాగ్ అయితే ఫుల్ ఫామ్ అయింది. చాలా బాగుంది. ఇది అద్భుతమైన సన్నివేశము, చాలా బాగుంది. ఇక్కడ చూడండి గైస్, తిరుపతిలో అయితే మోసపోయేవాడు ఉంటే మోసం చేసేవాడు ఎప్పుడు ఉండనే ఉంటాడు. తిరుపతిలో చాలా మోసాలు చేసేవాళ్ళు చాలామంది ఉంటారు. మనం చాలా జాగ్రత్తగా ఉండాలి. ఇంకోటి ఏమంటే, మనము ఏదైనా కానీ టీటీడీ సూచనల ప్రకారము, వాళ్ళ ఇన్స్ట్రక్షన్స్ ప్రకారం మనం చాలా జాగ్రత్తగా వెళ్ళాలి. ఇక్కడ ఏమంటే ఇప్పుడు ఫ్లడ్స్ వల్ల రోడ్డు ఎక్కడ చూసినా, ఆంధ్రప్రదేశ్ రోడ్స్ ఎక్కడ చూసినా ఫ్లడ్స్ వల్ల ఫుల్ డ్యామేజ్ అయ్యాయి అన్నమాట. మొత్తము రోడ్స్ అయితే సరిగ్గా లేవు. అక్కడక్కడ కూడా నీళ్లు కూడా ఫ్లో అవుతూ ఉన్నాయి రోడ్డు మీద. ఇంకా పూర్తి స్థాయిలో అయితే క్లియర్ కాలేదు. ఇంకో విషయం ఏమంటే, తిరుపతిలో మనం చూడవలసిన ప్లేసులు, శ్రీనివాస మంగాపురం దగ్గర కళ్యాణ వెంకటేశ్వర స్వామి గుడి ఉంది, అది చూడాలి. తర్వాత వచ్చి మనము అక్కడి నుంచి గోవిందరాజస్వామి టెంపుల్, అమ్మవారి టెంపుల్, కపిల తీర్థము. అలో ఉంటే కపిల తీర్థం కూడా మీకు చూపిస్తాను, అలో లేకపోతే చూపించలేను. ఎందుకంటే ఫ్లడ్స్ వల్ల ఫుల్ డ్యామేజ్ అయిందని గుడి నేను విన్నాను, చూశాను కూడా సోషల్ మీడియా ద్వారా. ఇంకా చూడవలసినవి ఏమన్నా ఉంటే ఖచ్చితంగా చూపిస్తాను, మ్యాక్సిమం నేను ట్రై చేస్తాను. ఇది మనం వెళ్తున్నది అయితే అర్లీ మార్నింగు, చాలా బాగుంది క్లైమేటు, ఫుల్ మంచి అయితే పడతా ఉంది. నేను వెళ్తున్నది అయితే మదనపల్లి రూట్ అనమాట. చాలా అంటే చాలా బాగుంది. చూడండి, నేను ఎక్కడ ఆపి చూపిస్తాను.
గైస్ నేను ఇవి 3 పార్ట్లుగా డివైడ్ చేయాలని డిసైడ్ అయ్యాను అనమాట. ఒకటి ఎక్స్ప్లోర్ 1 వచ్చేసి అనంతపూర్ టు తిరుపతి మాత్రమే, మీకు తిరుపతి సరౌండింగ్స్ మాత్రమే నీకు ఈ వీడియోలో కనబడతాయి. తర్వాత ఎక్స్ప్లోర్ 2 ఉంటుంది, అలాగే ఎక్స్ప్లోర్ 3 3 పార్ట్లు ఉంటుంది అనమాట. ఎక్స్ప్లోర్ 2 పూర్తిగా తిరుమల మాత్రమే ఉంటుంది. ఎందుకంటే వీడియో ఏమవుతుందంటే చాలా ల్యాగ్ అవుతుంది, కాబట్టి నేను ఇది డిసైడ్ అయ్యాను అనమాట. మనమైతే పీలేరు రూట్లో అయితే వెళ్తున్నాం. తిరుపతిలో నాకు డిసప్పాయింట్మెంట్ ఏమంటే చాలామంది ఏమవుతుందంటే వేరే ఊర్ల నుంచి కూడా నడుచుకుంటూ వచ్చేవాళ్ళు చాలామంది ఉన్నారనమాట, వాళ్ళ మొక్కుబడులు తీర్చుకోవడానికి. ఇక్కడ మనము కొండెక్కి వెళ్ళేదే కాదు, నడుచుకుంటూ వచ్చేవాళ్ళు కూడా చాలామంది ఉంటారు. చాలామంది ఏమైందంటే ఈ కరోనా వల్ల టీటీడీ వాళ్ళు కొన్ని కీలక నిర్ణయాలు తీసుకున్నారనమాట. అవేంటివంటే చాలా తీసేశారు. అంటే అక్కడ టోకెన్ ఇచ్చే సిస్టమ్ కానీ, ఎవరైనా కానీ ఇంతకుముందు కరోనాలో కూడా ఇచ్చారు కొన్ని రోజులు. అక్కడికి వెళ్తే సర్వదర్శనం టోకన్లు ఇచ్చేవాళ్ళు, ఎవరికైనా దర్శనం ఉండేది. కానీ ఇప్పుడు ఆన్లైన్ చేసి చాలామందికి చాలా ఇబ్బంది అవుతుంది. అంటే ఇప్పుడు నెల ముందే బుక్ చేసుకోవాలి మనము తిరుమలకి రావాలంటే. అది 300 రూపీస్ టికెట్ మాత్రమే అవైలబిలిటీలో ఉంది. ఇప్పుడు కొత్తగా సర్వదర్శనం ఫ్రీ టికెట్లు కూడా వదిలారు. ఇంకోటి ఏమంటే ఈ ఫ్లడ్స్ వల్ల ఎవరైనా రాలేకపోయినా తిరుమలకి కానీ తిరుపతికి కానీ వాళ్ళకి 6 నెలల లోపల ఆ టికెట్ అలాగే తీసుకొని రావచ్చు దర్శనానికి. కొత్త రూల్ అయితే పాస్ చేశారు టీటీడీ వాళ్ళు. టీటీడీ వాళ్ళు కూడా ఈ ఫ్లడ్స్ వల్ల ఎవరు కూడా తిరుమలకి రావద్దని కూడా చెప్తూ ఉన్నారు ప్రజెంట్ అయితే. ఈ ఫ్లడ్స్ వల్ల ఏమైందంటే ఇక్కడ చూడండి, మొత్తం రోడ్ అయితే బీభత్సంగా డ్యామేజ్ అయిపోయింది. మనము చూసుకొని నిదానంగా వెళ్ళాలి. ఏమాత్రము కొంచెము గుంతలు అవన్నీ ఎక్కువ ఉంటాయి, మనది కార్ కాబట్టి కొంచెం మిస్టేక్ జరిగినా బంపర్లు అన్నీ ఊడిపోతాయి అన్నమాట. కాబట్టి మనం చాలా జాగ్రత్తగా వెళ్ళాలి. ఇప్పుడు టిఫిన్కి అయితే ఆపామన్నమాట. టిఫిన్ అయితే తినాలని డిసైడ్ అయ్యాము. ఇక్కడ బాగుంటుంది ఇక్కడ ఫుడ్, ఒకసారి తిన్నాము. ఇక్కడ చూడండి, ఇక్కడ ఇడ్లీ, ఇది చట్నీ, దోశ అయితే తింటున్నాను. గైస్ ఇవి మన ఇడ్లీలు రవ్వతో చేస్తారు, ఇడ్లీ రవ్వతో. ఇక్కడ బియ్యపు పిండితో చేస్తారు ఇవి ఇడ్లీలు, కొంచెం డిఫరెంట్గా ఉంటుంది. అలాగే తిరుమలలో మీరు ఒక విషయం గుర్తుపెట్టుకోండి, ఫుడ్ అయితే చాలా చండాలంగా ఉంటుంది తిరుమలలో మాత్రము. మీరు దయచేసి ఏం చేస్తారంటే దేవస్థానం వాళ్ళు టీటీడీ వాళ్ళు భోజనం పెడతారు. ఆ భోజనం అయితే మనం తినగలం, కానీ బయట హోటల్స్లో భోజనము చాలా దరిద్రంగా ఉంటుంది, అసలు తినలేమన్నమాట. టిఫిన్స్ అవన్నీ అయితే ఏమైనా తినొచ్చేమో కానీ ఇవైతే తినలేము. ఈ టిఫిన్ ఖర్చు వచ్చి ఒక పర్సన్కి 100 రూపీస్ అయింది మాకైతే. ఇప్పుడైతే శ్రీనివాస మంగాపురానికి వచ్చేసాము. ఇక్కడ టెంపుల్ చూపిస్తాను చూడండి.
గైస్ మనమైతే శ్రీనివాస మంగాపురానికి అయితే వచ్చేసాం అనమాట. ఇది శ్రీనివాస మంగాపురంలోని కళ్యాణ వెంకటేశ్వర స్వామి గుడి అనమాట. ఇది ఇక్కడ చూడండి, మొత్తం ఇదంతా గుడి లోపల. ఇది దర్శనం అయితే అయిపోయింది. జనాలు అయితే పెద్దగా ఏం లేరు. జనాలు ఉన్నప్పుడు మాత్రం బయట అయితే టికెట్ ఉంటుంది. మీరు త్వరగా దర్శనం చేసుకోవాలంటే అది వచ్చి 10 రూపీస్ 200 అట్లా పెట్టేదాన్ని బట్టి ఉన్నాయి. ఇది గుడి అనమాట. ఇక్కడ తిరుపతిలో శ్రీనివాస మంగాపురం అంటే శ్రీవారి మెట్లకి వెళ్ళే రూట్లో అనమాట ఈ గుడి ఉండేది. దీనికి ఒక చరిత్ర ఉంది. మీరు దీని చరిత్ర ఇవన్నీ తెలుసుకోవాలంటే యునైటెడ్ ఒరిజినల్ యూట్యూబ్ ఛానల్ వాళ్ళు చాలా అద్భుతంగా చెప్తారు. వాళ్ళు తిరుపతి గురించి స్పెషల్గా వీడియోస్ అవన్నీ చేస్తూ ఉంటారు. ఇంకా కొన్ని యూట్యూబ్ ఛానళ్ళల్లో చరిత్రలు అయితే బాగా చెప్తూ ఉంటారు. దీ గుడిలో స్పెషాలిటీ ఇవన్నీ. నేను కూడా వాళ్ళని సబ్స్క్రైబ్ చేసి ఫాలో అవుతూ ఉంటాను. చాలా బాగా చెప్తూ ఉంటారు వాళ్ళు యానిమేషన్స్తో. ఇక్కడ చూడండి, మొత్తం అయితే చాలా ప్రాచీనమైన గుడి ఇది. చాలా అంటే చాలా బాగుంటుంది. ఇక్కడ నుంచి చంద్రగిరి చాలా దగ్గర, షార్ట్ కట్ ఉంది. ఇది గుడి బయట అనమాట. ఇప్పుడు కోనేరు అయితే ప్రజెంట్ అయితే మూసేశారు. ఇది స్వామివారి రథము, ఇది షటర్ వేసేసారు. చాలా అంటే చాలా బాగుంది. లోపలైతే గుడి వెంకటేశ్వర స్వామి, కొండపైన వెంకటేశ్వర స్వామి, ఈ వెంకటేశ్వర స్వామి సేమ్ ఒకేలాగా అనిపిస్తారు అనమాట. గైస్ ఇది పద్మావతి అమ్మవారి టెంపుల్ అనమాట. మేము వచ్చేసరికి అమ్మవారి టెంపుల్ అయితే క్లోజ్ చేశారు. ఎందుకో ఏమో తెలియదు. దర్శనం వచ్చి మధ్యాహ్నం ఉంటుందంటే ఇంకా టైం అడ్జస్ట్ కాక మేము వెళ్ళిపోతున్నాము. ఇది అమ్మవారి టెంపుల్ అనమాట. బయట నుంచి చూడండి, ఇక్కడంతా పార్కింగ్ ఇది. మొత్తం అమ్మవారి టెంపుల్ కూడా చాలా బాగుంటుంది. అంటే తిరుపతికి వచ్చిన వాళ్ళు ఫస్ట్ యాక్చువల్గా అయితే కొండపైన మొత్తం చూసుకొని ఇక్కడికి వస్తారు. ఇవన్నీ చూసుకొని ఒకరోజు స్టే చేసి హ్యాపీగా వెళ్తూ ఉంటారు. ఇది పోలీస్ స్టేషను. ఇది అమ్మవారి టెంపుల్ ఉండే తిరుచానూరు అనమాట. ఇది మనం ఇక్కడికి రావాలంటే బస్సెస్ ఫెసిలిటీస్ అవన్నీ కూడా ఉంటాయి. ఆటో షేరింగ్ ఆటోస్ ఇవన్నీ కూడా ఉంటాయి అన్నమాట. ఇదైతే తిరుచానూరు శ్రీ పద్మావతి అమ్మవారి టెంపుల్ అనమాట. ఇది అంతా అయితే క్లోజ్ చేశారు ప్రజెంట్ అయితే టెంపుల్. ఏదో ఉత్సవాల సందర్భంగా అనుకుంటా నాకు తెలిసి. మళ్ళీ 12 గంటలకి అయితే దర్శనం ఉంటుందంటే మేమైతే రిటర్న్ వెళ్ళిపోతున్నాం. ఎందుకంటే టైం అడ్జస్ట్ కాదు కదా కనుక. మరి తర్వాత ఇక్కడ నుంచి మేము గోవిందరాజస్వామి టెంపుల్కి వెళ్ళాలని డిసైడ్ అయ్యాము. అక్కడికి వెళ్ళి మీకు వీడియో చేస్తాను. గైస్ ఇది కన్స్ట్రక్ట్ అవుతుంది అనమాట. రోడ్డు ఫ్లైఓవర్కి ఇది గత 1 year నుంచి ఇది కన్స్ట్రక్షన్లోనే ఉంది. ఇది రెడీ అయితే చాలా అద్భుతంగా ఉంటుంది ఇంకా తిరుపతి సిటీ చూడడానికి. గైస్ మీరు చూస్తున్నారు కదా, ఇదే అనమాట గోవిందరాజస్వామి టెంపుల్. ఇది టెంపుల్లోకి పార్కింగ్ లేక కార్ తెచ్చేకి చాలా ఇబ్బంది పడ్డాము. ఇక్కడ గోపురం కనపడుతుంది కదా, ఇదే అనమాట గోవిందరాజస్వామి టెంపుల్. ఇక్కడ లోపలికి కెమెరా ఎటువంటిది అలో లేదు. అన్ని బయట పెట్టేసి వెళ్ళాలి. బికాస్ ఆఫ్ ఇన్కన్వీనియంట్ వల్ల గుడి మీకు ఏం కనపడదు కాబట్టి నేను చూపించలేదు. ఇక్కడ బయట నుంచి మీకు చూపిస్తున్నాను. బైక్లో వస్తే ఇంకా చాలా బాగుంటుంది. లోపల గోపురంలోకి డైరెక్ట్ బైక్ తీసుకొని వస్తే అది కొంచెం బాగుంటుంది అనమాట. షాపింగ్ కాంప్లెక్స్లు అవన్నీ ఉంటాయి ఇక్కడ. చాలామంది ఉన్నారు జనాలు అయితే ఇక్కడ ఈ టెంపుల్ దగ్గర. మిగతా మేము 2 చూసిన టెంపుల్ దగ్గర అయితే జనాలు అయితే అంతగా లేరనమాట. ఈ టెంపుల్ కూడా చాలా అద్భుతమైన టెంపుల్, చాలా బాగుంటుంది. చూడండి ఖచ్చితంగా తిరుపతికి వస్తే.